재채기를 할 때마다 왜 자동으로 눈을 감게 될까요? 이 무의식적인 행동 뒤에 숨겨진 놀라운 과학을 함께 탐험해봅시다. 먼저 재채기는 우리 몸의 비강이나 목구멍에 자극이 감지될 때 시작됩니다. 이 자극은 뇌의 재채기 센터로 신호를 보내고 몸은 급히 대응 준비를 합니다. 재채기 과정에서 뇌는 눈을 감는 근육을 포함해 여러 근육을 동시에 활성화시키죠. 이는 모두 자동으로 일어나는데, 이는 부속으로 밀려나오는 공기와 이물질로부터 우리 눈을 보호하기 위함입니다. 실제로 재채기는 시속 수백 킬로미터의 속도로 공기를 내뿜을 수 있습니다. 이런 강력한 공기 흐름이 눈에 직접적으로 닿으면 눈이나 시력에 해를 끼칠 수 있기 때문에 눈을 감는 것은 눈을 보호하는 중요한 자연스러운 반응입니다. 또한 이 반사적인 눈 감기는 다른 신체 부위와의 조화를 통해 우리 몸이 더 효율적으로 재채기를 할 수 있게 돕습니다. 그렇기 때문에 우리는 재채기를 할 때 자동으로 눈을 감게 되는 것이죠. 이러한 눈 감기는 뇌가 우리 몸을 보호하고 더 나아가 우리의 시력을 지키기 위해 자동으로 취하는 행동입니다. 다음번에 재채기를 할 때 이 작은 보호 메커니즘을 기억해보세요.